కోరింత దగ్గు, దీనిని వూఫింగ్ కాఫ్ అని పిలుస్తారు. దీని గురించి పూర్తి వివరాలు తెలుగులో తెలుసుకుందాం. మా వీడియోస్ మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోస్ కోసం పక్కన ఉన్న గంట సింబల్ని యాక్టివేట్ చేసుకోండి. దీనివల్ల మేము చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ ద్వారా వస్తుంది. మేము చేసే ఈ వీడియోస్ కేవలం ఎడ్యుకేషన్ పర్పస్ కోసం మాత్రమే. ఈ కోరింత దగ్గు, ఈ వూఫింగ్ కాఫ్ గురించి ఇప్పుడు తెలుసుకుందాం. ఈ వూఫింగ్ కాఫ్, ఈ కోరింత దగ్గు అనేది ఒక బ్యాక్టీరియా వల్ల వస్తుంది. ఈ బ్యాక్టీరియా పేరు చూసినట్లయితే బోడిటెల్లా పెరిటోనియసిస్ అనే బ్యాక్టీరియా వల్ల వస్తుంది. ఊపిరితిత్తులను డ్యామేజ్ చేయడం లేదా ఇన్ఫెక్షన్ని కలగజేయడం ఈ బ్యాక్టీరియా వల్ల కలుగుతుంది. ఈ కోరింత దగ్గు వచ్చినప్పుడు దీన్ని గుర్తించడం అనేది దగ్గిన తరువాత ఊపిరి పీల్చుకునేటప్పుడు పెద్ద శబ్దం కింద వస్తుంది. అంటే దగ్గు పెద్దగా రావటం అనేది గమనించవచ్చు. ఇలా మనం గమనించగానే మీ దగ్గరలో ఉన్న పల్మనాలజిస్ట్ అనే డాక్టర్ దగ్గరికి వెళ్ళి మీరు ఇది కోరింత దగ్గు అవునా కాదా అనేది నిర్ధారించుకోవాల్సి ఉంటుంది. దానికి తగ్గట్టుగా ఏం చేయాలి అనేది మీ దగ్గరలో ఉన్న డాక్టర్ని సలహా తీసుకోవచ్చు. ఈ కోరింత దగ్గు అనేది 6 ప్రాణాంతకమైన వ్యాధుల్లో ఈ కోరింత దగ్గు ఒకటి. ఇది వ్యాక్సిన్ రాకముందు కొన్ని వందల పిల్లలు ఈ కోరింత దగ్గు వల్ల చనిపోవడం జరిగింది. వ్యాక్సిన్ వచ్చిన తర్వాత కొంతవరకు మరణాలు అనేవి తగ్గడం జరిగింది. సాధారణంగా ఈ కోరింత దగ్గు అనేది 2 నుంచి 5 సంవత్సరాల పిల్లల్లో ఎక్కువ వస్తూ ఉంటుంది. అలా అని చిన్నపిల్లల్లో వస్తుంది కదా అని పెద్దవాళ్ళకి రాదు అని అనుకోవడానికి లేదు. కొందరిలో పెద్దవాళ్ళలో కూడా రావడానికి ఎక్కువ అవకాశం ఉంటుంది. ఈ కోరింత దగ్గు అనేది ఒకరి నుంచి మరొకరికి వ్యాప్తి చెందే అవకాశం ఎక్కువగా ఉంటుంది. గాలి ద్వారాగా ఈ బ్యాక్టీరియా ఒకరి నుంచి మరొకరికి సోకే అవకాశం ఉంటుంది. ఈ బ్యాక్టీరియా సోకిన తరువాత 2 నుంచి 3 వారాల దాకా అప్పుడు మనకి లక్షణాలు అనేవి మనకు కనిపిస్తూ ఉంటాయి. ప్రధాన లక్షణాలు చూసినట్టయితే ముక్కు నుంచి నీరు కారుతున్నట్టుగా ఉండటం, తుమ్ములు రావటం, ముక్కు ఎండిపోయినట్టుగా ఉండటం, రాత్రిపూట దగ్గు ఎక్కువగా రావటం, అదేవిధంగా కొన్నిసార్లు దగ్గినప్పుడు విరోచనం లేదా మూత్రం రావడం జరుగుతుంది. తెలియకుండానే ఈ ప్రక్రియ అనేది జరుగుతుంది. ఇలాంటి లక్షణాలు కనిపించినప్పుడు వెంటనే మీ దగ్గరలో ఉన్న డాక్టర్ని సంప్రదించి తగిన సలహాలు తీసుకోవాల్సి ఉంటుంది. వైద్యం విషయానికి వస్తున్నట్లయితే కనుక సంబంధిత పల్మనాలజిస్ట్, ఊపిరితిత్తులకు సంబంధించిన స్పెషలిస్ట్ డాక్టర్స్ ఉంటారు. వారి దగ్గరికి వెళ్ళి ఇది కోరింత దగ్గు అవునా కాదా అని నిర్ధారించుకుని వైద్యం తీసుకోవాల్సి ఉంటుంది. వైద్యంలోకి వచ్చేటప్పటికి సాధారణంగా ఎరిథ్రోమైసిన్ అనే మాత్రలని సూచించడం జరుగుతుంది. 125 నుంచి 250 మిల్లీగ్రాములు ఈ ట్యాబ్లెట్స్ని రోజుకి 4 సార్లు వేసుకోవాల్సి ఉంటుంది. అంటే ప్రతి 6 గంటలకి ఒక మాత్ర చొప్పున వేసుకోవాల్సి ఉంటుంది. అదేవిధంగా పెరోమిథాజన్ అనే మాత్రలను 250 mg ఇది రోజుకి 2 మాత్రలు వేసుకోవాల్సి ఉంటుంది. అంటే ప్రతి 12 గంటలకి ఒక మాత్ర చొప్పున వేసుకోవాల్సి ఉంటుంది. ఇది డాక్టర్ల యొక్క సలహాల మేరకు మీరు ఇది పాటించాల్సి ఉంటుంది. అదేవిధంగా నివారణ చర్యల్లో భాగంగా సాధారణంగా 3 నుంచి 6 నెలల మధ్యలో ఉన్నప్పుడు ట్రిపుల్ యాంటీజెన్ అనే టీకాని వేయడం జరుగుతుంది. ఒకవేళ ఎవరైనా మిస్ అయితే కనుక ఈ యాంటీజెన్ని వేయించుకోవడం అనేది ఉత్తమం. అదేవిధంగా ఈ వ్యాక్సిన్ వచ్చిన వారికి కూడా వేసుకోవచ్చు. కోరింత దగ్గు వచ్చిన వారికి ఈ నివారణ చర్యల్లో కొంతమందిలో ఏమవుతుందంటే పిల్లలకు ఈ కోరింత దగ్గు వచ్చిన తర్వాత ఈ దగ్గు అనేది వారికి అలవాటు కింద మారిపోతుంది. ఇలా మారినప్పుడు వెంటనే మానసిక వైద్యులను సంప్రదించడం అనేది చాలా ఉత్తమం. మా వీడియోస్ మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోస్ కోసం పక్కన ఉన్న గంట సింబల్ని యాక్టివేట్ చేసుకోండి. దీనివల్ల మేము చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ ద్వారా వస్తుంది. ఇది కేవలం ఎడ్యుకేషన్ పర్పస్ కోసం మాత్రమే ఈ వీడియో చేయడం జరుగుతుంది. థ్యాంక్ యూ సో మచ్.